আসসালামু আলাইকুম। তো আমরা কিছু আগে একটা ভিডিও আপলোড করছি, ভিডিওটার নাম অইলো গিয়া দুষ খাইলে হুশ হারি যায়। তো আপনারা ভিডিওটা দেখিয়া হারছইন অইতে পারে, আর কিছু মানষে এখনো দেখছইন না অইতে পারে। তো যারা দেখছইন না, দেখিলিবা আজকে রাত্রে। আর নেক্সট অইছে গিয়া কিছু কমেন্ট আর আমরার ভিডিওত যে চুর ধরা খাইতা আছলা, ইলা অইছে না চুর ধরা না খাইয়া। তো ই বিষয় নিয়া আমরার ডাইরেক্টর সাবে কইবা কমপ্লিট। আসসালামু আলাইকুম। আসলে আমরা নাটকটা 1 ঘন্টার, আমরা আধা ঘন্টা কমপ্লিট করিয়া রিলিজ দিলাইছি, কারণ একসাথে 1 ঘন্টা দেখতে অনেকর হয়তো বোরিং লাগতে পারে, কারণ আমরা তো অত মানে ভালো যে কিছু দিয়ার ইটা আমরা মনে অয় না আর কি। আমরা মনে মনে আই যে হয়তো বোরিং লাগবো, হয়তো অনেকর পছন্দ, অনেকর বোরিং লাগতে পারে, কিন্তু ইটা নেক্সট পার্ট যেটা, ইটা আমরা দুই এক দিনর মধ্যে আপলোড করি দিমু, আপনাইন্তে পাইবা। আমরা শুটিংটা কমপ্লিট অই যিবো। নেক্সট পার্টও আপনারা পাইবা যে এই মসজিদর মেসাবর টিফিন কে খাইলো, কিলা খাইলো, কিতার লাগি খাইলো, ইটা সম্পূর্ণ আপনারা পাইবা। বিশেষ করি আমরার কাছে অনেক সময় কল আয়, যেন আমরারে সুযোগ দিবানি। কলটা আয় এর লাগি আমি বুঝি, আর যেন অনেক সময় দেখইন অনেক নতুন নতুন মানুষ আমরার নাটকো ঢুকছইন। আসলে নতুন যেগুলো ঢুকইন, তান তানরে আমরা তো মেইন পার্ট দেই না। আর আমরা সাইডে দি যখন একটা মানুষর প্রয়োজন পড়ে সাইড পার্টো, তখন ওগুলা সিনও ঢুকাই। আর আমরা একটা সেট টিম অই গেছি, আমরা কয়েকজন। তখন আমরা ছাড়া অন্য কোনো নতুন ঢুকিয়া পার্টটা টানতেও একটু অসুবিধা হয়, তার কারণে নাটক ফুটিয়া উঠে না। নতুন মানুষ দি তো নাটক উঠাইন যাইতো না, নাটক না ফুটলে তো আপনারাও দেখতা না। যার কারণে আমরা এখানে একটা এই সাইড পার্টও যারা ঢুকায়, এটাও একটা আমরার শর্ত আছে। পয়লা নম্বর অইলো তাইন একটু দুই নম্বরি বিজনেস টিজনেস বা অন্য যত খায় কারবার ঝামেলা আছে, এগুলা থাকি একটু মুক্ত থাকা লাগবো। দ্বিতীয়ত, আমরা এনে একটা শর্ত আছে যেন নমাজ বাধ্যতামূলক আছে, মানে নমাজ পড়ইন নি, এটাও আমরা একটু যাচাই করি। কারণ আমরা অত যেন বালা আমল কাজত বালা ইলা কিছু নাই, বা আমরা যেন নেক মানুষ ইলা কিছু নাই, মানে আল্লাহর কাছে কতটুকু পছন্দ নি তাও আমরা জানি না। তবে একটু যাচাই করি মানুষ ঢুকাই, যাতে নেক্সট টাইম কেউ কউক না যে তুমি তাইন বালা বালা উপদেশ দেরায় নাটকর মধ্যে, আর তোমার তানোর লগে, তোমার তানোর নাটকর দেখি ওরকম মানুষগুলা। তার মানে আপনারা সব পৃথিবীর সব মানুষও ভালো, হয়তো কেউর আছে না নি, মানে দুনিয়ায় চলার লাগি দুই একটা কারবার এই সেদিক হয়ে যায়, এই ধরনের করে আমরা সহজে সুযোগ দেই না আর কি। আর এখনো পর্যন্ত দিছি না। আর এমনি যোগাযোগ করতা 100 বার করতা পারবা, আপনারা আইবা, আমরার লগে সাক্ষাৎ করবা, আমরা তো আপনাইন্তরে নিয়া চলতাম, আপনারা আমরারে নিয়া চলতা, অতটুকু বলি। আর বিশেষ করি আপনারা আমরার চ্যানেলটা দেখবা, সাবস্ক্রাইব করবা আর শেয়ার করবা। ধন্যবাদ। ধন্যবাদ। তো নেক্সট পার্টর লাগি অপেক্ষায় থাকইন, আমরা লইয়া আইয়ার খুব শীঘ্রই।